현대포터 키시동 타입 차량의 사용거리 무제한 스마트폰 경보기 매지카 모바일 장착과 키시동에서 버튼 시동으로 개조하는 매지카 다이아몬드 2 버튼 스마트키 설치 작업입니다. 도어 잠김, 도어 열림, 스타트. 에어로초 시동 유지 시간 10분, 저전압 11.7V에 세팅했습니다. 시동 오프. 이동 경로와 현재 위치를 파악할 수 있는 GPS 모드가 지원됩니다. 키시동 방식에서 버튼 시동 방식으로 개조된 상태입니다. ACC 온, 오프. 브레이크를 밟고 짧게 누르시면 스타트. 시동 오프.